हाई फ्रेंड्स, वेलकम टू केकेटी योग कथलु। मै नेम इज क्रांति कुमार। कलनु गौरविंचंडि, कलाकारुलनु प्रोत्साहिंचंडि। प्लीज सब्सक्राइब मच। మనసు కారణకు బిడ్డ ఉంటారు ఆడవిల్లా ఉంటారు బలగాల నా పేరు పెద్ద ఉంటారనుకుంటారు నేను కొడుకు కన్నా తల్లిగా పోతున్నా రక్తము ఇంటి డబ్బు ఎన్నడెవరికి అక్కలకు రాదు ఇలా నీరే ఇది నీరున్నా నా ఇంటల అత్తల రూపాలుంది నీకు కోట శ్రీమంతుణ్ణి ఓ ఇంటిని తోడి నాకే వక్కిరా ఓ ఇంటి దాని తోడి నాకే వక్కిరా ఏ తల్లి అనుకోకూడదేరా దొంగైనా పాటమ్మని మన కొడుకు తిరిగినా పొద్దున్నాక అట్లట్లా తిరిగి తిరిగి పొద్దు కంగ ఇంటికి వచ్చి మంచవల పడ్డ మనల కళ్ళ చూసి అవయ్యలెందుకు మంచవలకెళ్ళి ఎత్తలేదే నీకు కడుపు నొద్దందా నీకు కారు నొద్దందా అమ్మ నీ బాధెందు నాతోని చెప్పు అవ పుక్కెడు పువ్వు తిన్నవా ఓ బాబు పుక్కెడు అన్నం తిన్నవారి మన కొడుకు మన కడుపు ఈసారిద్దే ఏ తల్లికైనా అనిపిస్తుంది నా కొడుకు లంగైతేంది దొంగైతేంది అట్లట్లా తిరిగి ఆఖరి కచ్చిండు నా కట్టం అడిగిండు మా కడుపు సారిచ్చిండాలి ఏ తల్లికైనా తినకుండా తిన్నంతరిండయ్యా పెరిగి పెద్దదై పెళ్ళి వచ్చినంగా అత్తగారింటికి ఆడపిల్లలు తాగుదోరినంగా మనం మంచాల ఆట మదిలావు మన బీట ఎంతమందిని మనం చూస్తేం ఆడపిల్లలు అత్తగారిళ్ళల్లో ఉన్ననాడు అవు అవగారింటి కాడు అవకే గాని నాయనకే గారి జర మచ్చి సాత కాక మంచాల పడ్డ మొదలావు గబిడ్డల పూ తెలిసినడాడు అత్తమావుంటే అత్తమావను బదిలాడు చేసుకున్న భర్తను దండం పెట్టి నేను మాపడతావునా మల్ల రాను ఓను కత్త అయ్యా నావగారింటి కాడ నావకు పాలం మంచిగా లేక జర మచ్చి వాళ్ళు మంచాల పడ్డరాదా నా బిడ్డ అత్తన్నారి నాతో పదు తల్లు కావచ్చు నా పను సత్త అయ్యాలి చేసుకున్న భర్త వద్దన్నా కాలు మొక్కి పొద్దుకే వరకు అవగారింటి కలిసి రాదా నీకేమని బిడ్డందమ్మా నీకు కడుపు నొద్దంద నీకు కారు నొద్దంద అవ నీకు ఎన్ని రోజులేసరు రాబట్టి నువ్వు మంచాల పడి ఉన్నావమ్మా నీ బాధేంద నా తోరి ఎప్పువారి పెయ్యంతమంటారు నువ్వు ఎప్పుడు దానం పోసుకున్నవారి గుండెలు నీళ్లు కాగబెట్టి వంపుల్లి దించి వవ్వారమ్మాని
పసివిల్ల తల్లులు బిడ్డలకు తానాలు పోసినట్టు అగో ఆడవిల్లలుండి అమ్మకు తానం పోసి నాయనకు తానం పోసి ఇడిసిన బట్టలు వీణి మారు బట్టలు కట్టి మంచం మీద కూర్చుండవేసి నీకే కోడల్ని ఇక్కడ పెట్టిందో అమ్మా నీకెంత ఆకలైతన్నోనే నీ డొక్కెన్ను కట్టుకపోతాందో మరి నీకేందిన బుద్ధైతందే నీకేం దాగ బుద్ధైతందే బతకడానికి రాలేదు నాలుగు రోజులు మంచో చెడు అనిపించుకొని అందరం మాకు ఈ మట్లే కలిసటోళ్ళే ఉన్నన్ని రోజులే ఈ పూల్లా ఈ జాగల్లాయి ఈ ఇల్లు నాది ఈ డబ్బు నాది ఈ పిల్లలు నా వాళ్ళు అంటారు గాని మనిషి అనేవాడు తల్లి గర్భంలోకి వెళ్ళి పుట్టిన నాడు ఎట్లా ఉడుతడో రేపు సచ్చిన నాడు కూడా గట్టనే సత్తడాట మనం రెక్కలు మొక్కలు వేసి కాయకట్టం వేసి మనం కోట్లు సంపాదిస్తాం అవరారా కోట్లు సంపాదించిన మన కొంపల్లే ఉంటాయి గాని మనం దచ్చిన నాడు మన వెంట ఒక్క రూపాయి రావడు వీరికేమన్నా కొడుకులు ఉన్నారా గొడ్డోడు చచ్చిండి ఇన్ని సంపాదించిండు వీడు సంపాదన పాడవాడు అంటారు అయ్యా అది మన పాపం పడ్డలోరా రేపు మనం చచ్చినాడు కాదు ఏదో మన కుక్క వీటి ఉండేది ఉంటే గాముక వదిలిపెట్టి చేసుకున్న భర్తను తీసుకొని తన పిల్లలే మన పెట్టుకొని మన సేవాన్ని కళ్ళ చూసి మన పీరిగ ఎంత పొడుగు ఉంటే గంత పొడుగు మన మీద వాడి నేను మొన్న నాలుగు రోజుల కింద నా తోట్లో మాట్లాడను అమ్మా ఇవాళ నీకు నిద్ర ఎట్లా పట్టిందే నన్ను వదిలిపెట్టి నువ్వే లోకాలు పోయిన అమ్మా పండుగ అసలు మరిచుండలేదు నా బిడ్డ లేని పండుగ నేనెంత చేసుకుంటారని నా ఇంటికి వచ్చి అమ్మరావే అని నన్ను తీసుకొచ్చుకొని నీ కుండల కళ్ళని పెట్టి నన్ను అరుచుకుండు రేపు నేను ఏమత్తది నన్ను తోలకపోతుందని నన్ను ఎవరితో Yeah.
చూడవన్నారు బతకన్నది ఉద్దర అన్నారు జరిగిన దాన్ని ఏ మానవుడైనా ఎత్తడు గాని రేపు జరగబోయేదాన్ని ఏ మనిషి చెప్పలేడు లంగైన దొంగైన ఈ ఊళ్ళే కాకున్న ఏదన్న ఊళ్ళో ఉంటే మనసు కళ్ళ కనబడతడు ఓ రోజు కాకున్న ఓ రోజు అగుపడతడు గాని సచి పొందల వంట మనసు ఏ మనిషి కళ్ళ కానరాడు సచి కాట్నవల వంట మనసు ఏ మనిషి కళ్ళ కాట్నాల వడరాడు పండుగ సచ్చిన వాళ్ళు ఎవరి కళ్ళ పడతాళ్ళు ఈ పల్ల నరసింగపురం గ్రామములోనా ఈ కొలుబల వారి ఇళ్ళ సకరి సమ్మయ్య ప్రాణం పోవంగా పోలేక కాదండి సమ్మయ్య ప్రాణం పోవంగా కట్టిన ఇల్లాది కచ్చిందా కొన్న పువ్వులాది కచ్చరయ చేసిన సంసారం అది కచ్చింద నిలవ రూపాలాది కచ్చరయ కడపాల కన్న పిల్లలాది కచ్చిన నీ తోడ పుట్టింది నీ కూడ పెరిగింది నా బిడ్డ నీ తెల్ల పదలవ కడగా ఏ పండుగ ఏ పండుగ వచ్చిన గారి అమ్మగారిల్లంటే ఆడపిల్లల కాసుంటది నువ్వు తప్పిన నా బిడ్డలు మరిసిపోతే మా బాబు బతికుంటే రెండు రోజులకు పోవు మా అన్నను మరిసిపోయిందని నా దోమలు ఉంటుందిరా ఏ పండుగ వచ్చిన నా బిడ్డలు తోలు కత్తి నీ కుండల గల్లది పెట్టి నీ చెల్ల పది కోరుకుంటే ఐదు తీర్లు పెట్టి ఇది ఉన్నది ఇది లేదా అని నువ్వు కాళ్ళు మొక్కు రాకూడదు భార్య కలవరు దగ్గర పిలుచుకొని భార్య కలవరి వెళ్ళి పోతారా మన పిల్లల తీసి నీ చేతులు పెట్టిరా నీ లారి నీ బొట్టు నీళ్ళల్లో కలిపిందేవా మన ఇంటి పొన్నోళ్ళు పాలల్ల వాళ్ళ కొడుకుల బీటల పెళ్లిళ్ళ దాడు కూరాళ్ళు నీరాళ్ళు పట్టాలంటే ముచ్చాయిల విలుతారమ్మా ఒక కలవ్వ భర్తను దాసుకుండేది ముండే నాయ తన తోటి మనకేం అగ్గరారి నువ్వు కడగొచ్చుదరేమా మీరు మంచాల పడ్డరాడు నా కొడుకు తమ్మయ్య మమ్మల్ని అరుచుకుంటాడారి మీరు కోడి సంబర పడ్డరు అమ్మ లచ్చమ్మ నిన్ను చచ్చిపోతే నా చిన్న కొడుకు నవ్వుకుండా పడతాడు నన్ను అవుదలేద్దాం అనుకుంటా అమ్మా
La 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 la.
స్నానం చేస్తున్నా తయారైనా నీట్ గా ఫ్రెష్ అప్ అయి కొత్త శారీ కొత్త బ్లౌజ్ కొని చేతిన్న బ్యాంగిల్స్ వేసుకుని కుర్రల ఫ్లవర్స్ పెట్టుకుని ఇట్లా ఫ్రెష్ అప్ అయ్యి వచ్చిందండి. స్నానం చేస్తుంది లానండి మురుక సుత్తాడు మొత్తం మన దగ్గర మదం మదం వాసన మురుక సుత్తా నీకేమరికే కురువులు మంచిగా 2 కిలోల బియ్యం పెట్టి మటన్ కొడుతులు పెడితే తినిచేస్తుంది వాసన మటన్ తింటే కాదు మదం వాసన పాడవాడ పోయిన స్నానం చేస్తున్న బంధువులు ఇస్త్రీ కొట్టిన బట్టలు ఎత్తాడు మీకు వెళ్ళి సెంటు కొట్టుకుంటాడు సెంటుకు శివడకు వడక గబ్బు గబ్బు పాడు పాడు వాసన అబద్ధం ఆడకు మీ అబద్ధం రోజు ఒక్క నాడు నువ్వు చేసిందన్నాడు దసరా ఇప్పుడు దసరా ఆడాలి వాడకు స్నానం చేయాలి చలా చలా సై సై చూసారు కదా ఫ్రెండ్స్ ఇలాంటి మరిన్ని ఒక కథలు మీకు కావాలనుకుంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అలాగే మీ మిత్రులకు షేర్ చేయండి మా వీడియోలను మీకు నోటిఫికేషన్స్ రావాలనుకుంటే బెల్ సింబల్ క్లిక్ చేయండి.